ครับผมพี่น้องครับ สวัสดีครับทุกๆท่าน กำลังอยู่กับบ่าวมีในช่องอีสานบ้านข่อยเองพี่น้องผม ไปพี่น้อง ลุย เบิ่งเดือนหงาย เดี๋ยวนี้มันปิดไฟขี่ก็คือยังเฮาขี่อยู่กลางเว็นนี่พี่น้อง มันเร้าใจหม่องนี่ล่ะพี่น้องผม การที่บ่าวมีไปหาหนูยามเนี่ย คือมันเร้าใจหม่องใดติ หม่องมันเห็นเฮานี่ล่ะ แต่มันม่วนสำหรับบ่าวมี ท้าทายดีพี่น้องผม มาลุยกัน ตอนนี้บ่าวมีบอกตรงๆว่านอนแทบบ่ได้เลย มันเป็นโรคหยังบุนี่ เอาไป อากาศกันหนาวๆสิล่ะพี่น้องผม สู้ไปนำกันครับ คันบ่มีพี่บ่มีน้องบ่าวมีก็บ่กล้าเฮ็ดจังซี่ดอก ย้อนว่ามีพี่มีน้องไปนำ แล้วบ่าวมีก็ยังว่าไป หนาวเหน็บปานใดก็สู้ๆไปนำกันนะพี่น้องเด้อ แต่ว่าสิ่งเดียวที่บ่าวมีขอนั่นก็คือว่า ยามมีโฆษณาก็เบิ่งให้บ่าวมีแหน่ครับผม พอมีรายได้มาจุนเจือครอบครัวบ้างนิดๆหน่อยๆเนาะพี่น้องเนาะ หวังว่าพี่น้องทุกผู้ทุกคนทุกท่านสิได้โตนบ่าวมีแหน่เด้อครับเด้อ ทุ่มเทให้พี่น้องเบิดทุกอย่างแล้วครับผม หัวใจนี่ ต้องจูงเอาพี่น้องผม ต้องจูงเอา บ่จูงเอาบ่ได้ เขาเตรียมมาอ้อยอยู่เด้ แต่ว่าเอาไปก่อน เอาไปสิไม้มาบ้านนี่ ไม้นี่มันไกลพี่น้อง คันสิพาเอฟซีเฮามาเวอร์กระโพกใส่ว่าซั่นกะเป็นตาเมื่อยเพิ่น แต่ว่าย่างง่ายอยู่ จังว่าบ่าวมีว่า สาธุ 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 จังสิแล้วไปสู่เขา มันมานี่เด้อ มันย่างง่ายแต่ว่ามันไกล ย้านเพิ่นท้อ ไป เบิ่งกล้องนี่ เข้ากองเขาเบิดละ เข้ากองเขาเบิดละ บ่เป็นหยัง ไปเรื่อยๆ ไปเรื่อยๆ พี่น้องผม เป็นร้อยกองเลย สอบหนึ่งมื้อวานเขา บักอำปง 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 จั่งกลับมายิงพี่น้อง จั่งกลับมายิง สบาย ครับผมพี่น้องครับ สวัสดีครับ บ่ได้ย่อมือไหว้ท่วมหัวพี่น้อง อย่าว่าบ่าวมีเด้อ มือหนึ่งถือกระโพกอยู่ เดี๋ยวนี้พาพี่น้องมาไม้ที่เฮาพาดโตมื้อวานนี่ล่ะ ไปเบิ่งบ่าวมีอ้อยเพิ่มไว้ประมาณ 30 กอง ก็คือที่เฮ็ดจั่งซี้นี่ บ่อยากให้หนูหนีไปไสนะ ตัวใดมีก็อ้อมถีบอยู่นี่ กินอยู่นี่ นอนอยู่นี่ บ่ให้มันหนีไปไสพี่น้อง เป็นสูตรบ่าวมี ลองเบิ่งว่าเฮาสิพ้อจักตัวบ่ บ่พ้อมื้อนี้ก็มื้อหน้าพ้อพี่น้อง คือสูตรนี้สิยิงได้จนกว่าว่าหนูดับพี่น้อง คันมันมีกินมันสิบ่ไปไสเลยหนู เข้ากองเขา เข้ากองเขา ดีนอยู่ว่างั้น โอเค เดี๋ยวก็เจอ เดี๋ยวก็เจอ จ้งแล้วพี่น้องผม แจ้งแล้ว 3 ชั่วโมงผ่านไป แจ้งแล้วพี่น้อง แจ้งแล้ว ไป นี่ มีแต่หนูน้อย แคะสั้นตอกกัดดิ้นอยู่ ดิ้นอยากมาอยู่ หังบ่เห็นตัว คันเห็นก็วื้อนั่นละ สั้นโว้แท้ น้อยใหญ่เอาเบิด แต่ว่ากะดีอย่างหนึ่งอยู่ เฮาอ้อยไว้จังซี่ มื้อวานบ่าวมีมาอ้อยถิ่มไว้ 10 กว่ากอง มันเฮ็ดให้เฮาฮู้อิหยังได้หลายอย่างพี่น้องเนาะ ว่าคันตั้งใจเอาจริงมาทุ่ม 2 ทุ่มนี่ ตายขอรอคู่โตพี่น้อง เดี๋ยวปามีมาก่อน สั้นโว้กันเมื่อยละบาด ถึงฟ้าสิแจ้ง บ่าวมีก็มีความมั่นใจว่าสิได้สั้นโว้อยู่เด้อเดี๋ยวนี้ ก็ต้องไปถ้าเบิ่งเด้อบ่เชื่อ อยู่บ่พี่น้องผม อยู่บ่ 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 อยู่พี่น้องผม อยู่ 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 อยู่พี่น้องผม อยู่ สอดแจ้งพอดี สอดแจ้งพอดี สอดแจ้งพอดีพี่น้องผม สอดแจ้งพอดีพี่น้องผม เอา โอเค โอเค บ่มีไฟ มีเฟย เอาซ้ำนี่ก่อน เอาซ้ำนี่ก่อน แผลใด แผลใดตัวเธอ แจ้งแล้ว โอ้ นี่ แท้หู เอา สุดยอดพี่น้องผม สุดยอด สุดยอด สุดยอดพี่น้องผม สุดยอดพี่น้องผม ในที่สุดก็ได้ตัวพี่น้อง แจ้งแล้วดินี่ บ่าวมีมาสาว ถือว่าโชคดีไป มันก็ได้วื้อเทียละตัวนี่แหละพี่น้องผม บ่ได้วื้อหลายกว่านี้ดอก เห็นว่าบอกแล้วว่า ฟ้าแจ้งจึ่งครึ่งนี่ มันบ่แม่นปัญหาสำหรับบ่าวมีกับยูทูบช่องอีสานบ้านเองเพื่อพี่เพื่อน้องนะครับเด้อ บ่าวมีขออย่างเดียว เห็นบ่ 3 ชั่วโมง ดันด้นมา ก็มาได้เกินได้ เพราะว่า ถ้าเฮาศึกษาวิธีการออกของหนูนี่มา มันเคยออกแจ้ง มันก็ออกแจ้ง มันเคยออกหัวค่ำ มันก็ออกหัวค่ำพี่น้อง มาจอบเอา แต่ว่าหมายที่บ่าวมีเสียดายก็พูดแล้วพี่น้องนะ โซขับรถไปตั้ง 9 กิโล บ่ได้หยังเลย ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้องผม แจกหัวใจทีมงานอีสานบ้านตัวเองพี่น้องผม ผิดพลาดประการใดคำบอกคำจาเฮียท่าทางที่บ่สุภาพเดี๋ยวไปบ่าวมีขอโทษขออภัยด้วยพี่น้องเด้อ พ้อกันคลิปหน้าครับ คลิปนี้เอาไว้ซ้ำนี่ เฮ้ย สิแถมอยู่พี่น้อง ไปอีกจักกองก็ได้ ไปอีกจักกองก็ได้ มันแล้ว มันแล้ว ไปพี่น้องผม ไปไหมไหม นี่ละ เอามันแจ้งโคโลแนวนี้ละ ถืกใจบ่าวมี เอาไปไม้นี่ละบาด ไม้ป่าตำแยพี่น้อง เว้าให้มันดังๆ ไปคั่วคากคั่วคากไปโลดพี่น้อง แจ้งป่านี่มันมึนอยู่ แสดงมันบ่ย้านเฮา โอ้ หนูตัวนี้เอายากพี่น้อง กะแนวนี่ หนูป่าไผ่ตัวนี้เอายาก เพราะว่าหยัง ฉลาด ขุดขึ้นมากินข้าว บ่แล่นตามคลอง นั่น กองข้าวมันขวดเลย มันขวดลงไปทางใต้เลยพี่น้อง นั่น กองนี่ เอา เดี๋ยว ถ้าปามีก่อน ปามีมา ปามีพาลุยแท้ ไปพุ้นพี่น้อง สอดแจ้งมาเที่ยได้ยิงอยู่ปากฮูเนาะครับเนาะ นี่มันต้องแจ้งจังซี่ นี่ บ่าวมีมักสไตล์นี่พุ้น ให้มันแบบนี้โลดพี่น้อง เดี๋ยวสิพาไปสั้นโว้ให้เบิ่ง ขวดใหม่ๆ อยู่พี่น้อง ขวดใหม่ๆ อยู่ เอาปาวีนี่ละ พุ้นกองเขา ปล่อยปามีมาสั้นโว้ กะสิเฮ็ดกะสิแหนงนายดีเนาะพี่น้องเนาะ กับฮูนี่ กับฮูนี่แหละครับนี่ เดี๋ยวให้ปามีมาสั้นโว้ปากฮูเลย มีสองตัวเท่านั้นล่ะที่ซอยเหลือได้ตอนนี้ นอกนั้นเบิดแล้ว บ่าวมีเฮ็ดเอาเบิดแล้ว ต้องทำใจ กับสนูวาวม่วนๆ ของเสี่ยเต้พุ้นแหล้วเนาะครับพี่น้องเนาะ คึกมึกคึกมึกอยู่พุ้น เอ้า ขอบคุณทุกไลค์ทุกซับทุกการติดการตามเหมือนเดิมคือเก่าพี่น้อง ผมจากหัวใจทีมงานอีสานบ้านผมเองพี่น้อง ผมผิดพลาดประการใด คำเว้าคำจาเยียะท่าทางที่บ่สุภาพที่ออกไป บ่าวมีขอโทษขออภัยเด้อพี่น้องเด้อ พ้อกันคลิปหน้าครับ คลิปนี้เอาไว้ส่ำนี้ อันนี้ก็สิ เฮ้ย พี่น้องอยากเห็นของดีๆ อยู่บ่ คือคันลูกผู้ชายคันรับปากไว้แล้ว คันเฮ็ดบ่ได้ก็บ่แม่นเนาะพี่น้องเนาะ มีอีกอยู่บ่ ลูกผู้ชายคันรับปากไว้แล้ว เฮ็ดบ่ได้ก็บ่แม่นพี่น้องผม ว่าสิเอาไปเขาเจ้า ว่าสิไปเขาเจ้าขัว ให้ซื่อๆ นี่ล่ะ บ่ได้คิดเงินคิดทองดอกพี่น้องผม ไป เอาไป ฝากเด้อพี่น้องเด้อ บ่ได้สร้างภาพครับ หนูก็ตัวบ่น้อยนี่ ขัวสามสี่คนอิ่มก็แล้วกัน เว้ย เขาก็มักขัวเบิดนี่ หางกลมอุดหลุด หนูแนวนี่ ไป ไหนๆ ก็ไหนๆ แล้ว ไปเบิ่งนำกัน ไปให้เพิ่น อ่ะ นี่ครับ มื้อวานนี่ให้แม่เป้ไปแล้วเนาะครับเนาะ มื้อนี้ให้เจ้คุณ ตามคำสัญญา ใหม่ๆ เลย ได้ยินเสียงปังบ่ครับ ว่าหั่น ใหม่ๆ เลย อยู่ไอ้หมายสาใหญ่จันเชียรรีแลดครับผม เออ เอา ให้เอาไปขัวครับผม เพราะว่าเฮาได้รับปากรับใดกันไปแล้วเนาะพี่น้องเนาะ ถ้าเฮ็ดบ่ได้ มันก็บ่แม่นบ่าวมี จังว่านี่แหละครับ จังใดก็ไป ผมบ่าวมีว่าส่ำนี่ขัวกินพอดีนะครับเนาะ เอ้า ขอให้มีความสุข เอนจอยนะครับเด้อ ครับ ไปพี่น้องผม ขอบคุณครับ สวัสดีครับ ครับผม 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 มันหมาน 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 เอา ฮะ เบิด คือได้จังหวะได้ก็ได้ให้กันครับ บ่เป็นหยัง ให้กันกินซื่อๆ ล่ะ แต่ว่าจังหวะมันบ่ได้ก็จักสิเฮ็ดจังได๋ คันได้มาสี่ห้าตัวมันก็บ่ยากแล้วครับ มันได้เทื่อละตัวจังซี่ล่ะครับ เฮือนเฮามีแปดตัว เฮากำลังเลี้ยงอยู่นี่ เออ ครับ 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 ขอบคุณครับ สวัสดีครับพี่น้องผม สาวแง่เลย